나왔어. 안녕하십니까. 한강 이문선입니다. 하담숲이 볼거리가 많다는데 어디 한번 가보겠습니다. 정문에 도착했습니다. 코로나로 말미암아 몇 가지 주의를 받고 통과합니다. 네. 코로나 때문에 리프트를 타야 정문을 통과하기 때문에 리프트를 타러 갑니다. 리프트를 타기 위해서 줄서기를 잊지 않습니다. 옆으로는 곤지암 스키장이 보이기도 합니다. 리프트에서 내려 입장합니다. 입장하자마자 간상수 배경이 너무 좋아 인증삽으로 사진 몇 장 찍어봅니다. 관람로를 따라 가봅니다. 풍경이 너무 좋으네요. 바다가 사진도 찍고 자작나무 숲이 보이네요. 서울 근교에서는 보기 드문 자작나무 너무 신기합니다. 자작나무 숲 군락을 이루어 아주 보기 좋게 하얀 나무 신기합니다. 모노레일 정류장도 보입니다. 여기서부터는 소나무 정원으로 가게 됩니다. 소나무 군락이 너무나도 신기합니다. 마치 병풍의 그림 같아서 여기서 내내 기념 촬영을 하고 싶습니다. 각종 소나무 모습에 감동받아 눈과 목이 그냥 지나칠 수가 없습니다.
소나무 군락에 너무 몰입하여 발길이 돌아서지 않습니다. 사랑이는 한 번 들어갔잖아. 잠시 목도 숙여보고 쉽니다. 마스크 벗어. 짜네. 짜네. 사진으로 남겨놓은 그때의 그 모습. 그 한국에
이래가지고 우리 씨가 내가 찍어줄 수 있겠지. 그렇죠. 어? 이제. 오케이. 뒤에 손님이 많이 계셔. 어이, 어린애도 아니고 많이 컸어. 하담숲의 각종 모습은 영상으로 나타내지 못하고 이제 관람을 마치고 갑니다. 전방에 과속 방지턱입니다. 그냥 사진 찍으려고 내가 그렇게 막 하는 거야. 아쉬워 남한산성 풍문에만 다녀갑니다.